హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్లో మనము 4వ స్కందము 2వ అధ్యాయమైనటువంటి దక్షుడు పరమశివుడిని శపించుట అనేటువంటి అధ్యాయంలో 27వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 4వ స్కందము 2వ అధ్యాయము 27వ శ్లోకము. తస్యైవం వదత శాపం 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 శ్రుత్వా ద్విజకులాయ వై శ్రుత్వా ద్విజకులాయ వై శ్రుత్వా ద్విజకులాయ వై ద్విజకులాయ వై శ్రుత్వా ద్విజకులాయ వై ద్విజకులాయ వై భృగు ప్రత్యసృజచ్చాపం భృగుప్రసృజచ్చాపం భృగు ప్రత్యసృజశాపం భృగుప్రసృజచ్చాపం భృగు ప్రత్యసృజశాపం భృగుప్రసృజచ్చాపం బ్రహ్మదండం దురత్యయం బ్రహ్మదండం దురత్యయం బ్రహ్మదండం దురత్యయం బ్రహ్మదండం దురత్యయం తస్యైవం వదత శాపం శ్రుత్వా ద్విజకులాయ వై తస్యైవం వదత శాపం శ్రుత్వా ద్విజకులాయ వై శాపం ద్విజకులాయ వై భృగు ప్రత్యసృజ శాపం బ్రహ్మదండం దురత్యయం భృగుప్రసృజచ్చాపం బ్రహ్మదండం భృగు ప్రత్యసృజ శాపం బ్రహ్మదండం దురత్యయం భృగుప్రసృజచ్చాపం బ్రహ్మదండం దురత్యయం. హరే కృష్ణ. తస్యైవం వదత శాపం శ్రుత్వా ద్విజకులాయ వై భృగు ప్రత్యసృజ శాపం బ్రహ్మదండం దురత్యయం తస్యైవం వదత శాపం శ్రుత్వా ద్విజకులాయ వై భృగుప్రసృజచ్చాపం బ్రహ్మదండం దురత్యయం. హరే కృష్ణ. హరే కృష్ణ. రామకృష్ణ. శీతల మాతాజీ చేస్తున్నారు. హరే కృష్ణ. ఓకే మాత. శశికళ శశికళ మాతాజీ, మాతాజీ శ్రీరామ్ గిరిజ మాత. హరే కృష్ణ. హరే కృష్ణ. శశికళ మాతాజీ చదువుతున్నాను ప్రభుజీ. హరే తస్యైవం వదత శాపం శ్రుత్వా ద్విజకులాయ వై భృగు ప్రత్యసృజచ్చాపం బ్రహ్మదండం దురత్యయం. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. గిరిజ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తస్యైవం వదత శాపం శ్రుత్వా ద్విజకులాయ వై భృగు
ప్రత్యసృజచ్ఛాపం బ్రహ్మదండం దురత్యయం. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. సరళదేవి మాతాజీ చదువుతారా? హరే కృష్ణ. హరే కృష్ణ సరళదేవి మాతాజీ. ఓకే మాత. శ్రీదీప మాతాజీ. ఓకే. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. తస్యా తస్య అతని, అతని, ఏవం ఏవం ఆ విధముగా, ఆ విధముగా, వదతః వదతః వాక్కులు, వాక్కులు, శాపం శాపం, శాపము యొక్క, శాపము యొక్క, శ్రుత్వా శ్రుత్వా విని, విని, ద్విజకులాయ ద్విజకులాయ ద్విజకులమునకు వై వై నిక్కముగా నిక్కముగా భృగుహు భృగువు ప్రత్యసృజత్ ప్రత్యసృజత్ కావించెను కావించెను శాపం శాపమును బ్రహ్మదండం బ్రహ్మనుడొసగిడి శిక్ష దురత్యయం దుస్తరమైనది. హరే కృష్ణ. స్వభావం ద్విజ కులమంతయు ఆ విధముగా నందీశ్వరునిచే శపింపబడినప్పుడు భృగువు దానికి ప్రతిచర్యగా శివానుయాయులందరకు తీవ్రమగు బ్రాహ్మణ శాపము నొసగెను. హరే కృష్ణ. రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. మీకు వీలుగా ఉందా? ఎస్ ప్రభుజీ. భాష్యం చదవండి. ఓకే ప్రభుజీ. భాష్యం బై శిలప్రపాద్. జై శిలప్రపాద్. శిలప్రపాద్ కీ జై. బ్రహ్మదండం అనగా బ్రాహ్మణ శాపము అను పదముతో పాటుగా దురత్యయ అను పదము ప్రత్యేకంగా వాడబడినది. బ్రాహ్మణ శాపము అతి బలీయమైనది కనుకనే అది దుస్తరమైనది, అంటే దురత్యయ అని పిలువబడినది. భగవద్గీత యందు శ్రీకృష్ణ భగవానుడు తెలిపినట్లు మాయ దుస్తరమైనట్లుగా బ్రాహ్మణ శాపము కూడా దాటశక్యము కానిది. కానీ భౌతిక జగమునందలి శాపములు లేదా వరదానములు నిజమునకు భౌతికము లేనని భగవద్గీతయు పలికినది. భౌతిక జగమునందు ఏది వరదానముగా భావించబడునో మరియు ఏది శాపముగా పరిగణించబడునో అవి రెండును వాస్తవమునకు ఒకే స్థాయిలో ఉన్నట్టువి. అంటే భౌతికములైన కారణమున చైతన్య చరితామృతము ధ్రువపరిచినది. ఈ భౌతిక కల్మషము నుండి బయటపడటకు మనుజుడు భగవద్గీత 7.14 యందు ఉపదేశింపబడినట్లు మామేవయే ప్రపద్యంతే మాయామేతాం తరంతితే, దేవదేవుడగు శ్రీకృష్ణునే ఆశ్రయించవలెను. సమస్తములగు శాపములను వరదానములను అధిగమించి శ్రీకృష్ణ భగవానుని ఆశ్రయమును వడసి ఆ దివ్య పదమందే నెలకొనియుండుట ఉత్తమోత్తమ మార్గము. శ్రీకృష్ణుని ఆశ్రయించిన వారలు సర్వదా శాంతిని గూడియుందురు. వారెవ్వరితోనూ శపింపబడరు. అట్లే ఎవరిని వారు శపింప యత్నించరు. అదియే దివ్యమగు స్థితి. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ అందరికి. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ 27వ శ్లోకమునకు ఇవ్వబడినటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః.
श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वापदान्तिकम् वन्देऽहं श्रीगुरु श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्यदेवं श्रीराधा कृष्णपादान् सह गणललिता श्रीविशाखान्वितांश नमावों विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरीत्विषे नमः। हे कृष्णा करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण। సో మరి ఈ అధ్యాయం 2 దక్షుడు పరమశివుణ్ణి శపించుట అనేటువంటి ఈ అధ్యాయంలో మనం చూస్తూ ఉన్నటువంటి క్రమంలో మొదటగా మరి ప్రజాపతి అయినటువంటి దక్షుడు మరియు ఇతర ప్రజాపతులతో కలిసి మహా యజ్ఞంను ఏర్పాటు చేయడము, అక్కడికి వచ్చినటువంటి సభాస్థలిలో తనకు ఆ శివుడు గౌరవం ఇవ్వలేదు అనేటువంటి కారణంగా అతన్ని నిందిస్తూ నానా రకాలుగా నిందించినటువంటి విషయాన్ని చూసాం. ఎందుకంటే పశువు పైన తిరిగేటువంటి వాడు పశువులాగా ప్రవర్తించాడు. అలాగే మందమతులతో కలిసి ఉండేటువంటి వాడు భూత ప్రేతాలతో కలిసి ఉండేవాడు ఆ విధంగానే ప్రవర్తించాడు. కనుకనే అతడు దేవతల లక్షణాలను కలిగి లేనటువంటి కారణంగా దేవతలు పొందేటువంటి యజ్ఞ భాగాలను అతడు పొందకుండుగాక అంటూ శపించడం జరిగినటువంటిది. సో అది తెలుసుకున్నటువంటి శివుడి యొక్క అనుచరుడైనటువంటి నందీశ్వరుడు మరి తన ప్రభువుకు జరిగినటువంటి అవమానంగా భావించి ఆయన అక్కడున్నటువంటి పరిస్థితులు, ఆయన శివుడిని శపించినటువంటి దక్షుడు ఆ దివ్య జ్ఞానాన్ని కోల్పోయి అంటే లేకుండా ఆ విధంగా ప్రవర్తించాడు కనుక అతడి యొక్క దివ్య జ్ఞానాన్ని కోల్పోవునుగాక. అలాగే రజోగుణ సంబంధమైనటువంటి ఈ భౌతిక దేహపరమైనటువంటి విషయాలు, స్త్రీ మైథున విషయాలతోనే ఆసక్తుడైనటువంటి కారణంగా త్వరలోనే మేక ముఖమును పొందునుగాక అంటూ ఆయనని శపించడం. అలాగే అక్కడ ఉన్నటువంటి వారెవరూ కూడా మరి ఆ విషయాన్ని శివుడిని శపిస్తూ ఉంటే ఎవరు కూడా అడ్డుకోనందుకి, అలాగే అందులో కొంతమంది సరే, ఎందుకంటే అది సభా మర్యాద కాబట్టి ఎవరు మాట్లాడకుండా ఉంటారు. ఎందుకంటే ఎవరికి ఏదైనా ఒక విషయంలో సభలో ఉన్నప్పుడు మనము ఆ మర్యాదను మన వైష్ణవ విధానంలో, వైష్ణవ సాంప్రదాయ విధానాల్లో ముఖ్యంగా పాటించవలసినటువంటివి చూస్తూ ఉంటాం. అందుకే మనకంటే ఎవరిని గురువులు అక్కడ ఉన్నప్పుడు మనం మాట్లాడడం కానీ, మనకు తెలిసిన ఆ విషయాలను గురించి మాట్లాడడము విత్ పర్మిషన్స్తోనే మాట్లాడడం జరుగుతూ ఉంటుంది. సో కనుక ఎందుకంటే
మరి ఆధ్యాత్మిక విధానంలో ఆ విధమైనటువంటి నియమ నిబంధనలను పాటిస్తూ ఉండవలసినటువంటి విషయం. సో కనుక మరి ఇక్కడ వారు ఆ బ్రాహ్మణులు ఉత్తమమైనటువంటి వాళ్ళు, తెలిసినటువంటి వాళ్ళు ఆ విధంగా ప్రవర్తించకపోవచ్చు, అంటే మాట్లాడకపోవచ్చు. కానీ ఎవరైతే పరమశివుడిని శపిస్తూ ఉన్నప్పుడు అది మనసులో ఆనందపడి ఆ విధంగా ఇవ్వాలి, శపం జరగాలి అనే భావనలో ఎవరిలో అయితే ఉందో వారికి ఆ నందీశ్వరుడు వారు కూడా ఈ జనన మరణ చక్రాలలో జడులైనటువంటి ఉన్నటువంటి కారణంగా ఈ జనన మరణ చక్రాలలోనే తిరుగుతూ జన్మ మృత్యువుల వలయమునందే నిరంతరము పరిభ్రమింతురుగాక అని, ఇంకా మరి వాళ్ళు పరమశివుని ఎడ ద్వేషపూర్వకం పూని జడులై ఆ విధంగా ప్రవర్తించారు కనుక ఆ జడమైనటువంటి కామ్య కర్మల యందే వారు అనురక్తులగురుగాక అంటూ, ఇంకా ఆ విధంగా అనురక్తులైనటువంటి వారు ఈ దేహపరమైనటువంటి విషయాలను గురించి ఆలోచించి ఉన్నటువంటి కారణంగా దేహ పోషణ కొరకే వారి యొక్క విద్య, తపస్సు, వ్రతాలు అవన్నీ చేపట్టి ఈ ఏది తినాలి ఏది తినకూడదు అనేటువంటి విచక్షణ కూడా వాళ్ళు కోల్పోవుదురుగాక. మరి ఎందుకంటే ఈ దేహాన్ని తృప్తిపరచుకోవడానికి జడ పదార్థము ఎందే వాళ్ళు ఆసక్తిని కలిగినారు కనుక ఈ దేహం కొరకే ఇంటింటికి తిరిగి భిక్షమెత్తుకుందురుగాక అంటూ ఆ నందీశ్వరుడు శపము ఇచ్చినటువంటి విషయాన్ని మనము చూసినటువంటిది. సో ఇంకా కొనసాగిస్తూ ఈరోజు ఈ శ్లోకంలో చెప్తూ ఉన్నట్టు, తస్యైవం వదత శాపం శ్రుత్వా ద్విజకులాయ వై భృగు ప్రత్యసృజ శాపం బ్రహ్మణ దండం దురత్యయం. తస్య ఎవరు, అతనిని అంటున్నారు. ఎవరు అంటే ఇక్కడ నందీశ్వరుడు శివుడి యొక్క అనుచరుడైనటువంటి ప్రధాన అనుచరుడైనటువంటి ఆ నందీశ్వరుణ్ణి, తస్యైవం అతనిని ఆ విధంగా, అతడు ఎవరు, నందీశ్వరుడు ఆ విధంగా వదత వాక్కులు ఆ విధంగా శాపం చేశాడు కదా బ్రాహ్మణులను, అలాగే దక్షుణ్ణి ఆ విధంగా శపించింది నందీశ్వరుడు చేసినటువంటి పరిస్థితి. సో మరి ఎప్పుడైతే ఆ విధంగా నందీశ్వరుడి యొక్క వాక్కుల చేత ఆ ద్విజకులమంతా కూడా అదే చెప్తున్నారు, తస్యైవం వదత శాపం శ్రుత్వా ద్విజకులాయై. సో మరి ఆ ద్విజకులమంతా కూడా, ఆ బ్రాహ్మణులు ఎవరైతే ఆయనను సమర్థించినట్లుగా ప్రవర్తించారో అటువంటి ఆ ద్విజకులమంతా కూడా ఆ విధంగా ఆ నందీశ్వరుడి చేత శపింపబడి ఉన్నప్పుడు మరి ఇక భృగు, అక్కడ ఉన్నటువంటి ఆ సభలో ఉన్నటువంటి భృగు మహర్షి అదే చెప్తున్నారు, భృగు ప్రత్యసృజ శాపం బ్రాహ్మణ దండం దురత్యయం. సో భృగువు, ఆ సభలో ఉన్నటువంటి భృగువు ప్రత్యసృజం శాపం, తిరిగి ఆ శాపాన్ని ఆయనకి ఇచ్చారు అని చెప్తున్నారు. ఎవరికి అంటే ఇక్కడ చెప్తున్నారు. సో ఆ ద్విజకులమంతా కూడా, ఆ బ్రాహ్మణులు ఆ సభలో మరి దక్షుణ్ణి సమర్థించినటువంటి ఆ బ్రాహ్మణులు అందరూ కూడా ఆ విధంగా నందీశ్వరుడి చేత శపింపబడినప్పుడు ఇక అక్కడ ఉన్నటువంటి భృగువు దానికి ప్రతిచర్యగా, ఎందుకంటే దాన్ని తీసేసేటువంటి ఇది ఉండదు, సో కనుక ప్రతిచర్యగా ఆ శివాయునులందరికీ కూడా ఆయన తీవ్రమైనటువంటి బ్రాహ్మణ శాపమును వసగెనాడు అంటూ చెప్తున్నారు. అది ఏంటి అనేది తదుపరి శ్లోకాలలో క్రమంలో మనం చూద్దాము. సో మరి ఇక్కడ ఈ శ్లోకంలో ఇవ్వబడినటువంటి ఒక మెయిన్గా ఒక పదానికి ఇక్కడ శ్రీల ప్రభుపాదుల వారు వివరణ ఇస్తూ ఉన్నటువంటిది. అదేవిధంగా మరి ఇక్కడ ఈ సభలో జరిగినటువంటి సంఘటనలు అవి భౌతికమైనది ఏంటి, ఆధ్యాత్మికం ఏమిటి అనేటువంటి విషయాలకు ఆయన వివరణ ఇస్తూ ఉన్నటువంటిది ఈ భాష్యంలో మనం చూడవచ్చు. సో ముఖ్యంగా ఈ శ్లోకంలో భృగు ప్రత్య సృజశాపం బ్రాహ్మణ దండం దురత్యయం. బ్రాహ్మణ దండం అంటే ఆ బ్రాహ్మణుడు ఇవ్వబడినటువంటి శిక్ష, లేదా ఏదైనా మాట ఎవరినైనా అంటే ఎవరినైనా శపిస్తే అది దురత్యయం,
దుస్తరమైనది అంటే దానిని దాటడం అనేటువంటిది శక్యం కాని, దాన్ని తొలగించడం అనేటువంటిది సాధ్యం కానటువంటిది అనేటువంటిది అంటే ఇక్కడ చెప్పబడుతున్నటువంటి పదం. సో అందుకే శ్రీల ప్రభుపాదుల వారు ఈ శ్లోకంలో ఉపయోగించబడినటువంటి బ్రహ్మదండం అంటే ఇక్కడ బ్రాహ్మణ శాపము అను పదంతో పాటుగా దురత్యయ అనే పదాన్ని కూడా వాడబడింది అని చెప్తున్నారు. ఎందుకంటే బ్రాహ్మణ శాపము అంటే బ్రాహ్మణ స్థితిలో నిజ బ్రాహ్మణులుగా ఉన్నటువంటి ఆ బ్రాహ్మణ స్థితిని పొందినటువంటి ఆ శాపము అతి బలీయమైనది కనుకనే అది దురస్తరమైనది. దురత్యయ అంటే ఒక రకంగా చెప్పాలంటే దాట శక్యము కానిది అనేటువంటి మనకి భగవద్గీతలో 7వ అధ్యాయం 14వ శ్లోకంలో దురత్యయ మమ మాయా దురత్యయ అంటూ చెప్పబడినటువంటి దురత్యయ అంటే దాట శక్యము కానిది, దురస్తమైనది అంటే దాట శక్యము కానిది. అంటే బ్రాహ్మణుడు శాపం ఇచ్చినట్లయితే ఆ శాపాన్ని తప్పించుకోవడం అనేటువంటిది దానికి ప్రత్యామ్నాయ మార్గాలు ఏదైనా చూడొచ్చు తప్ప దాన్ని పూర్తిగా తొలగించడం అనేది సాధ్యం కానట్టు. అందుకే అక్కడ పరీక్షిత్ మహారాజుకు కూడా బ్రాహ్మణ శాపం ఇవ్వబడినటువంటి దానిలో చూస్తాము. ఇంకా ఎన్నో విషయాల్లో మనకి కథలు పురాణ కథల్లోనూ మనకి ఉన్నటువంటివి చూస్తుంటాం. సో అందుకే ఇక్కడ చెప్తూ ఉన్నటువంటిది ఆ బ్రాహ్మణ శాపం ఏదైతే ఉందో అది దాట శక్యం, దాన్ని అధిగమించడం, దాన్ని అనుభవించవలసినదే అనేటువంటిది. కాకపోతే దాన్ని సులువుగా కొంత తగ్గించుకునేటువంటిది ఉంటుంది అని చెప్తున్నారు. అది కూడా నీ భౌతికమైనదా తర్వాత చూద్దాం. ఇంకా చెప్తున్నారు చాలా క్లియర్గా మనకి శ్రీల ప్రభుపాదుల వారు భాష్యంలో ఇస్తున్నారు. ఎందుకంటే ఆ విధంగా ఈ బ్రాహ్మణ శాపము కూడా దాటశక్యము కానిది అని చెప్తున్నారు. ఎందుకంటే శ్రీమద్ భగవద్గీతలో సాక్షాత్తు శ్రీకృష్ణ భగవానుడు వారు చెప్తూ ఉంటుంటారు. 14వ శ్లోకం 7వ అధ్యాయము 14వ శ్లోకంలో హరే కృష్ణ. ఎవరికైనా ఆ శ్లోకం గుర్తుంటే పూర్తిగా మొత్తం శ్లోకం హ్యాండ్స్ రైజ్ చేయొచ్చు. హరే కృష్ణ. ప్రకాష్ రావు ప్రభు. 1:4 కదా ప్రభు? ఎస్ ప్రభు. దైవీ ఏషా గుణమయీ మమ మాయా దురతయ మామే ఏ ప్రపద్యంతే మాయాపేతం తరంతితే. ఎస్ ప్రభు. హరే బోల్. హరే కృష్ణ. సో మనకి భగవద్గీత 7వ అధ్యాయమైనటువంటి దివ్య భగవద్విజ్ఞానము అనేటువంటి ఆ అధ్యాయంలో, ఎందుకంటే ఆయన చెప్తారు అంతకు పూర్వపు శ్లోకంలో చెప్తుంటుంటారు ఆ త్రిగుణమయమైనటువంటి సత్వ రజో త్రిగుణాల చేత మోహితమైనటువంటి ఈ సమస్త జగత్తు ఆ గుణాలకు అతీతుడునైనటువంటి నశింపు లేనటువంటి వాడనైనటువంటి నన్ను తెలుసుకోలేకుండా పోతుంది. అంటే సమస్త జగత్తు ప్రకృతి త్రిగుణాల చేత మోహితమై ఉన్నది అనేటువంటిది చెప్తున్నారు. ఈ త్రిగుణాల చేత మోహితులైనటువంటి వారు ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుని గాని ఈ ప్రకృతికి అతీతుడని ఆయనను అర్థం చేసుకోలేకుండా ఉన్నది అని చెప్పి, అలాగే అంటే ఎటువంటి ఆ ప్రకృతి త్రిగుణం మయమైనటువంటి ఆ మాయ, ఆ భ్రమ, మాయ అంటే వాస్తవము కానటువంటిది, అంటే భ్రమలో ఉన్నప్పుడు లేని దాన్ని ఉన్నట్లుగా మనం భావిస్తూ ఉంటుంటాం. అదే మాయగా చెప్పబడుతూ ఉన్నటువంటిది. సో కాబట్టి అదే చెప్తున్నారు ఇక్కడ శ్రీకృష్ణ భగవానుల వారు భగవద్గీతలో చెప్పినట్లుగా దైవీ హేష గుణమయి మమ మాయ దురత్యయా మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతితి అంటూ చెప్పినటువంటి ఆ శ్లోకంలో. ఎందుకంటే ఆయన చెప్తారు ప్రకృతి త్రిగుణాలతో కూడినటువంటి నా యొక్క ఈ దివ్య శక్తి దాటశక్యము కానిది అంటూ చెప్తారు. ఎందుకంటే వాస్తవానికి భగవంతునికి అసంఖ్యాకమైనటువంటి శక్తులు ఉన్నప్పుడు ఆ శక్తులన్నీ కూడా దివ్యమైనవి అని చెప్తారు. ఎందుకంటే ముఖ్యంగా భగవద్గీత 7వ అధ్యాయంలో ఆయన యొక్క శక్తులను అపరశక్తి పరాశక్తిగా చెప్తారు. భౌతికమైనటువంటి శక్తి ఇదే ఈ ప్రకృతి త్రిగుణమయమైనటువంటి మాయాశక్తి. అలాగే పరాశక్తి అది ఆధ్యాత్మికమైనటువంటి శక్తిగాను, జీవులు ఈ భౌతికమైనటువంటి విషయాలను ఈ ప్రకృతిని తన కోసం ఉపయోగించుకునేటువంటి జీవులతో కూడినటువంటి ఆధ్యాత్మికమైనటువంటి శక్తిగా ఆయన యొక్క శక్తులను అక్కడ చెప్పినటువంటిది. సో అది ఏ శక్తి అయినప్పటికీ కూడా అవన్నీ కూడా దివ్యమైనవి అని చెప్తారు. కనుక
మరి ఆ శక్తుల నుండి బయటపడడం అనేటువంటిది సాధారణమైనటువంటి జీవులకు అది సాధ్యం కానటువంటిది. సో మరి ఇక్కడ బ్రాహ్మణ శాపం కూడా మరి దాటశక్యము కానిదే అనేటువంటి చెప్తున్నారు. అంటే ఒక నిజమైనటువంటి నిష్ట కలిగినటువంటి బ్రాహ్మణుడు ఏదైనా శాపం ఇచ్చినట్లయితే దానిని సాధారణంగా దాటడం అనేటువంటిది సాధ్యము కాదు అనేటువంటిది చెప్తున్నారు. సో కాబట్టి అందుకే మరి ఇక్కడ శ్రీల ప్రభుపాదుల వారు ఇంకా మనకి చెప్తున్నారు. కానీ భౌతిక జగమునందలి శాపములు లేదా వరదానములు నిజమునకు భౌతికములేనని భగవద్గీత యందు పలుకబడినటువంటి విషయాలు చెప్తారు. ఎందుకంటే భగవద్గీతలో ఇంకా శ్రీకృష్ణ భగవానులు వారు చెప్తూ ఉంటుంటారు, ఈ భౌతిక జగత్తులో త్వరగా విజయం సాధించాలని కోరుకునేటువంటి వాళ్ళు దేవతా అర్చనం చేస్తూ ఉంటుంటారు. ఆ విధంగా చేసేటువంటి వారు త్వరగానే మరి విజయాలను అందుకుంటూ ఉంటారు. కానీ అవి ఏది కూడా శాశ్వతమైనది కాదు, తాత్కాలికమైనది అని చెప్పబడినటువంటిది. సో కాబట్టి ఈ భౌతిక జగత్తులో మరి ఏదైనా ఇవ్వబడేటువంటి లౌకికపరమైనటువంటిది ఈ శాపమైన వరదానములైన అవి భౌతికాలే అనేటువంటిది, అంటే తాత్కాలికములే అనేటువంటిది మనకి భగవద్గీతలో తెలుపబడినటువంటి విషయాన్ని చెప్తున్నారు. అంటే మరి భౌతికమునందు ఏది వరదానముగా భావించబడనో ఏది శాపంగా భావించబడనో అవి రెండు వాస్తవమునకు ఒకే స్థాయిలో ఉన్నట్టివని, అంటే భౌతికములైనటువంటి కారణంగా మనకి చైతన్య చరితామృతంలో ధృవపరిచినటువంటి విషయాన్ని కృష్ణదాస కవిరాజు గోస్వాముల వారు మనకి అందించినటువంటి చైతన్య చరితామృతంలో చెప్పబడినటువంటి విషయాన్ని ఇక్కడ మనకి గుర్తు చేస్తూ ఉన్నటువంటిది. అంతేకాకుండా మరి భగవద్గీత 14వ అంటే 7వ అధ్యాయంలోని 14వ శ్లోకంలో చెప్పబడినట్లుగా మరి ఆ భగవంతుని యొక్క మాయాశక్తి అందుకే ఇక్కడ చెప్తున్నారు, మామేవ ఏ ప్రపద్యంతే మాయామేతం తరంతితి. అంటే మామేవా అంటే నాకు, ఏ అంటే ఎవరైతే నన్ను ఆశ్రయిస్తారో, ప్రపద్యంతే అంటే శరణాగతులవుతారో, నాకు ఆశ్రయించి నాకు ఎవరైతే మామేవ ఏ ఎవరైతే నన్ను ఆశ్రయించి ఖచ్చితంగా నాకు శరణాగతులవుతారో, ప్రపద్యంతే అంటే శరణాగతులవుతారో, మాయామేతాం తరంతితే. సో మాయా ఏతాం ఈ మాయను ఏదైతే దాటశక్యం కాని మాయ అని అంటున్నామో ఆ మాయను తరంతితే, తరంతి అంటే దాటగలరు, తే అంటే వారు, ఎవరైతే నన్ను ఆశ్రయిస్తారో అంటే భక్తి భావనలో నెలకొని ఉంటారో వారు ఆ మాయాశక్తిని దాటగలరు అనేటువంటిది. సో మరి ఎందుకు ఇక్కడ కంపేర్ చేస్తున్నారంటే వీళ్ళు ఇక్కడ ఈ సభలో అంతకుముందు కూడా వారి స్థాయిలను మరిచి ప్రవర్తిస్తున్నారు అనే చెప్పినటువంటి. సో ఇక్కడ ఇవ్వబడినటువంటిది ఏది కూడా ఆధ్యాత్మికమైనటువంటిది కాకుండా భౌతికపరమైనటువంటి విషయాలను గురించే ఒకరినొకరు మాట్లాడుకుంటూ ఉన్నారు కనుక ఇవన్నీ కూడా భౌతికములైనవే అనేటువంటిది చెప్తున్నారు. సో భౌతిక కల్మషము నుండి బయటపడుటకు మనిషి భగవద్గీత యందు ఉపదేశించబడినట్లుగా ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుణ్ణే ఆశ్రయించాలి. సో ఆ భగవంతుణ్ణి ఆశ్రయించినప్పుడు మాత్రమే ఈ భవబంధనాల నుండి బయటపడగలరు. అంతవరకు ఈ దైవీహేష గుణమయి అని చెప్పబడినట్లుగా ఈ దివ్యమైనటువంటి ఆ భగవంతుని యొక్క మాయను ఎవడు కూడా దాటలేరు అనేటువంటిది చెప్తూ ఉంటున్నారు. ఎందుకంటే త్రిగుణం, గుణ అంటే సంస్కృత పదము తాడు అనే అర్థం, వేరొక అర్థం కూడా ఉన్నటువంటిది. ఆ తాడు మనల్ని ఎంత ఎక్కువగా ఆ గుణాలతో మనం అవుతూ ఉంటే ఆ తాడు ఎక్కువగా అంతగా మనల్ని చుట్టబడుతూ ఉంటుంది. సో ఆ విధంగా కట్టివేయబడినటువంటి మనము ఆ తాడు చేత అంటే గుణాల చేత కట్టివేయబడినటువంటి మనం, మన యొక్క కాళ్ళు చేతులు అన్నీ కూడా కట్టివేయబడుతుంది. అలాంటి పరిస్థితులలో మనల్ని మనం విడిపించుకోవడం అనేది సాధ్యం కాదు. అలాగే మరి ఈ భౌతిక జగత్తులో ఈ త్రిగుణమయమైనటువంటి విషయాలలో ఉన్నటువంటి వాడు ఇంకొకడిని
దాటించడం కూడా సాధ్యం కాదు. అందుకే శ్రీల ప్రభుపాదుల వారు చెప్తారు, ఒక కట్టబడి ఉన్నటువంటి వాడు ఇంకొకడు కట్టబడి ఉన్నటువంటి వాడిని ఎలాగూ విడిపించలేడు. తాళ్ళ చేత మనం కట్టబడి ఉన్నాం అంటే ఈ గుణాల చేత మనం ప్రభావితులమై ఉన్నటువంటి వాడు. ఆ విధంగా ప్రభావితులమై ఉన్నటువంటి మనము ఇంకొకడిని ఆ విధంగానే ప్రభావితుడై ఉన్నటువంటి వాడిని ఏ విధంగా మనం విడిపించగలము? సో అందుకే చెప్తారు, కట్టబడినటువంటి ఒకడు ఇంకొక కట్టబడినటువంటి వాడికి సహాయం చెయ్యలేడు. కాబట్టి ఎవడైతే కట్టబడకుండా ఉంటాడో అంటే ఈ త్రిగుణమయమైనటువంటి గుణాలకు అతీతుడై ఉంటాడో అంటే ఆత్మానుభూతిని పొంది ఉంటాడో లేదా నేరుగా భగవంతుడు కానీ ఆ భగవంతుని యొక్క ప్రతినిధిగా ఉన్నటువంటి గురువు ద్వారా కానీ ఈ బంధనాల నుండి బయటపడవచ్చు అనేటువంటి చెప్తున్నటువంటిది. అందుకే చెప్తారు, కేవలము శ్రీకృష్ణ భగవానుడు లేదా అతని యొక్క ప్రామాణికమైనటువంటి ప్రతినిధి అయినటువంటి గురుదేవుడు మాత్రమే ఈ బద్ధ జీవనము నుండి మనల్ని బయటపడవేయగలడు. అందుకే ఇస్కాన్లో ఈ భౌతిక జగత్తు నుండి బంధనాల నుండి బయటపడడానికి గురువుని ఆశ్రయించి దీక్ష తీసుకోవాలి అనేటువంటిది ద్విజత్వంకి ఉండేటువంటి ఒక అవకాశంగా ఇవ్వబడినటువంటిది. మరి అది ఎప్పుడు సాధ్యమవుతుంది అంటే మరి ఆ మాయకు ప్రభువు అయినటువంటి మాయలో ఉన్నటువంటి మనము ఆ మాయలో ఉన్నటువంటి ఇతర దేవతల వల్ల కూడా అది సాధ్యమయ్యేటువంటిది కాదు. సో మరి మాయకు ప్రభువు అయినటువంటి ఋషికేశుడు వీటన్నిటికీ కూడా అధిపతిగా ఉన్నటువంటి మరి శ్రీకృష్ణుడు మాత్రమే బద్ధజీవుడిని అంటే దాని నుండి ఆ ముక్తిని పొందడానికి సహాయపడగలడు అనేటువంటిది చెప్తూ ఉన్నారు. మరి ఎప్పుడు అది సాధ్యమవుతుందంటే ఆయనను ఆశ్రయించినప్పుడు. అందుకే ఆయన చెప్తున్నారు, శ్రీకృష్ణ భగవానుడు చెప్పినట్టు, మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతితే. ఆయనే చెప్తున్నారు, దేవదేవుడైనటువంటి శ్రీకృష్ణుడే చెప్తున్నారు, నన్ను ఆశ్రయించినటువంటి వాళ్లను ఈ భవబంధనాల నుండి నేను బయటపడవేస్తాను. ఎటువంటిదైనా మరి ఆయన్ని ఆశ్రయించడం అంటే ఏంటి? ఆయన యొక్క సేవలో నిమగ్నమవ్వడము అంటే భక్తి. అంటే మనము ఈ దేహం అనేటువంటి నౌకను ఇవ్వబడినటువంటి రథం ఇవ్వబడినప్పుడు దానిని సరి అయినటువంటి భక్తి మార్గంలో ఉపయోగించుకున్నప్పుడు అదే అవుతుంది. ఎందుకంటే ఇంతకుముందు చెప్పినట్లుగా ఈ భౌతిక జగత్తులో ఇవ్వబడేటువంటి ఎవడైనా ఇచ్చేటువంటి శాపం కానీ వరదానం కానీ తాత్కాలికాలే. ఎందుకంటే దేవతలు వంటి వాళ్ళు ఇచ్చేటువంటివి కూడా తాత్కాలికమే అని భగవద్గీతలో చెప్పబడింది. అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు ఈ భౌతికమైనటువంటి విషయాలను వీరు ఒకరికొకరికి ఇచ్చుకునేటువంటిది ఏదైనా తాత్కాలికమైనదే అని చెప్పబడుతూ ఉన్నటువంటి, కాకపోతే వాటి ప్రభావాలను అనుభవించాల్సిందే. ఆ తాత్కాలికమైనటువంటి ప్రభావాలు అంటే ఇక్కడ ఉద్దేశం ఏంటంటే వాటి నుండైనా మనం బయటపడగలము. ఎప్పుడు అంటే ఆ భగవంతుణ్ణి ఆశ్రయించినప్పుడు. అందుకే ఇక్కడ చెప్తున్నారు, సమస్తమైనటువంటి శాపాలను వరదానాలను అధిగమించి ఆ శ్రీకృష్ణ భగవానుణ్ణి ఆశ్రయమును బడసి ఆ దివ్య పదమునందే నెలకొని ఉండుట ఉత్తమోత్తమ మార్గము అంటూ చెప్తున్నారు. ఎందుకంటే భగవద్గీతలో సాక్షాత్తు ఆ భగవంతుడే చెప్పినట్టు ఆయనను ఆశ్రయించినటువంటి వాడి యొక్క బాధ్యతలను ఆయనే తీసుకుంటాడు. అలాగే మనకి జ్ఞానయోగులు కామ్యకర్మలలో నెలకొనేటువంటి వాళ్ళు వివిధ రకాలైనటువంటి మార్గాలు, జ్ఞాన మార్గము, చీకటి మార్గము అంటూ మార్గాలు ఉన్నప్పుడు వారు ఆ విధమైనటువంటి మార్గాలలో వెళ్ళి ఉన్నత లోకాలకు చేరుకోవడము లేదా మళ్ళీ తిరిగి రావడం అవన్నీ జరుగుతుంటే భక్తుడికి అదేది సంబంధం లేదు అని చెప్తున్నారు. సో అదే విధంగా ఆ భగవంతుని యొక్క దివ్యయుతమైనటువంటి సేవలో నెలకొనినటువంటి వాడికి అంటే ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వాడికి సర్వదా శాంతి కూడి ఉంటుంది. కనుక వారెవరితోనూ శపింపబడరు, అట్లే వారు ఎవరిని శపించరు, దానికి యత్నించరు. అదే దివ్యమైనటువంటి స్థితి అంటూ చెప్తున్నారు. ఎందుకంటే మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానుడు వారు ఆత్మానుభూతి మార్గాన్ని గురించి చెప్పినప్పుడు ఆత్మ అనేటువంటిది ఎవడిని చంపదు, ఎవడి చేత చంపబడదు. ఏదైతే మనం అనుకుంటూ ఉన్నామో
ఈ దేహానికి తొడగబడినటువంటి వస్త్రాలు, అంటే ఆత్మకు, ఈ దేహం అనేటువంటిది ఆత్మకు ఇవ్వబడినటువంటి ఒక వస్త్రం లాంటిది. ఏ విధంగా అయితే ఈ భౌతిక దేహాన్ని మనము వస్త్రాల చేత కప్పబడి ఉంచుకుంటున్నామో, అలాగే ఆత్మ ఈ దేహం అనేటువంటి తొడుగు వస్త్రం చేత కప్పబడి ఉంటుంది. అందుకే వాసాంచి జీర్ణాన్ని యథా విహాయ అంటూ ఆ 2వ అధ్యాయంలో చెప్పబడినట్టు, ఏ విధంగా అయితే మానవులు చినిగిపోయినటువంటి పాత వస్త్రాలను మార్చి కొత్త వస్త్రాలను ధరిస్తుందో, ఆత్మ దేనికి కూడా ప్రభావితం కాదు అని చెప్తున్నారు. అదేవిధంగా ఆత్మానుభూతిలో ఉన్నటువంటి వాడు, దివ్యమైనటువంటి ఆ భక్తియుత సేవలో నెలకొని ఉన్నటువంటి వాడు ఎవడి శాపానికి గురికాడు, ఎవడిని కూడా అతడు శపించడు. అంటే ఇక్కడ ఒకరినొకరు శపించుకుంటున్నారు, మాట్లాడుతున్నారు అంటే వీళ్ళు ఆ దివ్య స్థితికి అతీతం అంటే ఉన్నటువంటి వాళ్ళే. అందుకే వారు ఆ విధంగా ఈ లౌకికమైనటువంటి విషయాలను గురించి ఒకరికొకరు మాట్లాడుకుంటూ ఒకళ్ళ తర్వాత ఒకళ్ళు శపించుకుంటూ గందరగోళమైనటువంటి పరిస్థితిని నెలకొంటూ ఉన్నటువంటిది. సో ఇది మరి ఒక ఆధ్యాత్మికమైనటువంటి సాంప్రదాయానికి భిన్నంగా జరుగుతూ ఉన్నది అని చెప్తున్నారు. సో కాబట్టి మరి దివ్యమైనటువంటి స్థితిలో, అందుకే వాళ్ళు ఆల్రెడీ దివ్య జ్ఞానాన్ని కోల్పోయినటువంటి వాళ్ళు కనుకనే ఆ విధంగా ప్రవర్తిస్తున్నారు. కనుక ఆ విధంగానే ఉండిపోండి అని ఒకరికొకళ్ళు శపించుకుంటూ ఉన్నట్టు. ఇక్కడ భృగు కూడా మరి ఆ శివ అనుయులందరినీ కూడా వారికి కూడా శాపము ఇవ్వడానికి ఉద్రిక్తుడై ఆయన కూడా శాపము చేస్తూ ఉన్నటువంటి పరిస్థితిని మనం చూస్తాం. ఎందుకంటే భృగు కూడా చెప్తాడు, ఎందుకంటే మీరు శివుణ్ణి సంతృప్తిపరచడానికే ఆ విధంగా ప్రవర్తిస్తూ నియమ నిబంధనలను అనుసరించకుండా ఉంటున్నారు. కనుక మీరు ఈ విధంగా ఆయన్ని తృప్తి చేయడానికి ఎవడైతే వ్రతాలు చేపడతారో అటువంటి వాడు నిత్యంగా పాషాండుడై ఆ సత్శాస్త్రాల నుండి వైదొలిగి ఉంటాడు అంటూ భృగువు శాపం ఇవ్వబడుతుంది. అది నెక్స్ట్ శ్లోకంలో చూస్తాం. అయితే ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నట్లుగా మరి ఈ భౌతిక జగత్తులో ఇవ్వబడేటువంటి ఏ శాపమైనా, ఏ వరదానమైనా అది తాత్కాలికమైనదే. ఎందుకంటే ఆ దేవతా అర్చనం చేసేటువంటి వారి గురించి ఎందుకు ఇతరులు మరి ఆ కృష్ణుని వదిలేసి ఇతర దేవత అర్చనం చేస్తున్నారు అనేటువంటి దానికి శ్రీకృష్ణ భగవానులు వారు చెప్తారు. ఎందుకంటే త్వరగా ఈ భౌతిక జగత్తులో, ఎందుకంటే రజోగుణ స్వభావం కారణంగా ఈ భౌతిక జగత్తులో త్వరగానే ఫలితాలను పొందాలి అనేటువంటి కారణంగా వారు ఆ విధంగా ఇతర దేవత అర్చనం చేస్తూ ఉంటారు. కనుకనే వారు అవి నా ద్వారానే ఇవ్వబడుతూ ఉన్నాయి, కాకపోతే అవి తాత్కాలికమైనది, ఏది కూడా ముక్తికి కారణం కావు అని చెప్తారు. అంటే ఆ విధంగా ఉండేటువంటి వారు పరిపూర్ణమైనటువంటి ఆధ్యాత్మ అంటే దివ్యమైనటువంటి స్థితిలో నెలకొనేటువంటి అవకాశం లేదు. కానీ ఎవడైతే కృష్ణుణ్ణి మాత్రమే ఆశ్రయించి, అందుకనే మామేవ అనేటువంటి పదం ప్రధానమైనది. మాం అంటే కేవలము నన్నే అని కృష్ణ భగవానులు వారు చెప్పినటువంటిది. మామేవలో మాం అంటే నన్ను మాత్రమే, అంటే శ్రీకృష్ణుని లేదా విష్ణువుని, అంతేగాని బ్రహ్మ శివుడు మొదలైనవి కాదు అనేటువంటిది శ్రీల ప్రభుపాదుల వారు మనకి భగవద్గీత భాష్యంలో చెప్తూ ఉంటుంటారు. మరి వాస్తవానికి బ్రహ్మ శివుడు ఎంతో ఉన్నతమైనటువంటి వారు, దాదాపుగా విష్ణువుతో సమానులైనటువంటి వారుగా మరి ఉన్నా కూడా ఈ రజో తమో గుణాలలో ఉన్నటువంటి వారిని ఉద్ధరించడానికి కొంతవరకు మాత్రమే వారు దోహదపడగలరు. కానీ వాళ్ళకు ముక్తిని ఇవ్వడం అనేటువంటిది వారికి సాధ్యం కాదు అని చెప్తారు. ఎందుకంటే వారు కూడా ఒక రకంగా చెప్పాలంటే బ్రహ్మ, ఎందుకంటే మనకి ఆల్రెడీ పురాణాల్లో కూడా ప్రూవ్ చేయబడినటువంటి బ్రహ్మ మరియు శివుడు కూడా మాయా ప్రభావంలో పడేటువంటి వాళ్ళే ఒక్కొక్కసారి. ఎందుకంటే కొంత జీవతత్వముతో ఉన్నటువంటిది ఆధ్యాత్మిక జీవ, బ్రహ్మ పూర్తిగా జీవతత్వంలో ఉన్నప్పటికీ శివుడు కొంత ఆధ్యాత్మిక జీవతత్వంలో ఉన్నటువంటి కారణంగా ఇక్కడ కొంత మాయకు ప్రభావం అయ్యేటువంటి విషయాన్ని చెప్తూ ఉంటారు. కేవలము విష్ణువు మాత్రమే మాయకు ప్రభువు అయినటువంటి వాడు కనుక ప్రభువు ఎప్పుడూ కూడా తన దాసుడి యొక్క ఆధీనంలో ఉండడు, అంటే ఈ గుణాల యొక్క ప్రభావంలో ఉండరు. అందుకే ఆయన త్రిగుణాలకు నేను అతీతుడను అని చెప్తూ ఉంటుంటారు. ఈ గుణాలకు భిన్నంగా అవి నాలో ఉన్నాయి తప్ప వాటికి ప్రభావంలో నేను ఉండను అనేటువంటి విషయాన్ని కూడా చెప్తూ ఉంటుంటారు ఆయన. సో అలాగే మనకి ఇంకా ఉపనిషత్తులలో చెప్పబడినటువంటి అంశాలలో కేవలము మరి
బద్ధజీవుడిని విడుదల చేయగలిగేటువంటిది ఒక విష్ణు భగవానుడు మాత్రమే. అంటే కేవలం కృష్ణుడు అనేటువంటి విషయాన్ని వేదాలలో చెప్పబడినటువంటి ఆ శ్వేతరోపనిషత్తులో చెప్పబడినటువంటి విషయాన్ని కూడా గుర్తు చేస్తారు. తమేవ విదిత్వా, కేవలము శ్రీకృష్ణుని తెలుసుకోవడం ద్వారానే ముక్తి సాధ్యమవుతూ ఉంటుంది. అంటే కృష్ణ భగవానునికి శరణం నొందినటువంటి వాడికి మాత్రమే ఆ ముక్తి సాధ్యమవుతుంది అని వేదాలు ధృవపరిచినటువంటి విషయాన్ని కూడా చెప్తూ ఉంటారు. కేవలము విష్ణువు ద్వారానే ముక్తి లభిస్తుంది అని శివుడు కూడా రూఢిగా చెప్పినటువంటి విషయం. ఎందుకంటే ఆయన చెప్తారు, శివుడే చెప్తాడు, ముక్తి ప్రదాత సర్వేషాం విష్ణురేవ నా సంశయ అని చెప్తారు ఆయన. అంటే ఎల్లరికీ ముక్తి ప్రదాత విష్ణువు అనడంలో ఎటువంటి సందేహం లేదు. ముక్తి ప్రదాత సర్వేషాం విష్ణురేవ నా సంశయ అంటూ శివుడే పలికినటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నటువంటిది. సో ఆ విధంగా ఇక్కడ ఆధ్యాత్మిక విషయాలను మర్చిపోయి ఒకరికొకరు శపించుకుంటూ ఉన్నటువంటి విషయాలను చెప్తున్నారు. అలా చేస్తున్నారు అంటే వీళ్ళు దివ్యమైనటువంటి స్థితిలో లేరు. కనుకనే ఆ విధంగా ఆ సభలో గందరగోళమైనటువంటి పరిస్థితి ఏర్పడినటువంటి విషయాన్ని ఇక్కడ మనకి గుర్తు చేస్తున్నారు. భృగు ఏ విధంగా శివ అనుయాయులను శపించాడో తదుపరి శ్లోకంలో రేపటి క్లాసులో చూద్దాం. హరే కృష్ణ. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరైనా ఏవైనా